그리운 바다 성삼 이생진 살아서 고독했던 사람 그 사람 빈자리가 차갑다 아무리 동백꽃이 불을 피워도 살아서 가난했던 사람 그 사람 빈자리가 차갑다 나는 떼어놓을 수 없는 고독과 함께 배에서 내리자마자 방파제에 앉아 술을 마셨다. 해삼 한 토막에 소주 두 잔. 이 죽일 놈의 고독은 취하지 않고 나만 등대 밑에서 코를 골았다. 술에 취한 섬 물을 베고 잔다. 파도가 흔들어도 그대로 잔다. 저 섬에서 한 달만 살자. 저 섬에서 한 달만 뜬 눈으로 살자. 저 섬에서 한 달만 그리움이 없어질 때까지. 성산포에서는 바다를 그릇에 담을 순 없지만 뚫어진 구멍마다 바다가 생긴다. 성산포에서는 뚫어진 그 사람의 허구에도 천연스럽게 바다가 생긴다. 성산포에서는 사람은 슬픔을 만들고 바다는 슬픔을 삼킨다. 성산포에서는 사람이 슬픔을 노래하고 바다가 그 슬픔을 듣는다. 성산포에서는 한 사람도 죽는 일을 못 보겠다. 온종일 바다를 바라보던 그 자세만이 아랫목에 눕고 성산포에서는 한 사람도 더 태어나는 일을 못 보겠다. 있는 것으로 족한 존재, 모두가 바다만을 바라보고 있는 고립. 바다는 마을 아이들의 손을 잡고 한나절을 정신없이 놀았다. 아이들이 손을 놓고 돌아간 뒤 바다는 멍하니 마을을 보고 있었다. 마을엔 빨래가 마르고 빈 집 깨는 아픔이 잦았다. 밀감나무엔 게으른 윤기가 흐르고 저기 여인과 함께 탄 버스에는 덜컹덜컹 세월이 흘렀다. 살아서 가난했던 사람 죽어서 실컷 먹으라고 보리밭에 묻었다. 살아서 술을 좋아했던 사람 죽어서 바다에 취하라고 섬 꼭대기에 묻었다. 살아서 그리웠던 사람 죽어서 찾아가라고 집신 한 짝 놓아주었다. 365일 두고두고 보아도 성산포 하나 다 보지 못하는 눈 60평생 두고두고 사랑해도 다 사랑하지 못하고 또 기다리는 사람 시절 인연 박기준 예민이 불면을 이기지 못하고 있다 꿈을 꾸는 선장 비슬비슬 도착한 곳은 폐허였고 잔해에 핀 당신이 안쓰러워 울면 꽃밭이 되었다. 풋사과가 익어가던 시절 당신이 인연인 줄 알았다. 별이 떨어지는 이별을 겪으며 새 인연이 와도 손을 쥐지 못했다. 미련의 부스러기가 쌓여갈 때 파도의 휘파람 소리가 들리고 당신의 내음이 바다에 퍼져 나를 당긴다. 모래를 손에 쥔 인연 잡으려 해도 잡히지 않고 털어내려 해도 털어지지 않는다. 두 손 가득 쥐었지만 시간 사이로 빠져나간다. 공허가 파도에 휩쓸리듯 관계가 하나씩 물방울 들 때의 허탈
삶이 바람처럼 스쳐 지나가며 인연만 남는다. 주름 깊숙이 나이테가 된다. 바람과 구름처럼 어긋났지만 폭풍우가 되어 다시 만나겠지. 우리는 내가 백석이 되어 일생지. 나는 갔다. 백석이 되어 찔레꽃 꺾어들고 갔다. 간밤에 하얀 까치가 물어다 준 신발을 신고 갔다. 그리운 사람을 찾아가는데 길을 몰라도 찾아갈 수 있다는 신비한 신발을 신고 갔다. 성북동 언덕길을 지나 길상사 넓은 마당 느티나무 아래서 젊은 여인들은 날 알아채지 못하고 차를 마시며 부처님 이야기를 나누고 있었다. 까치는 내가 온다고 반기며 자야에게 달려갔고 나는 극락전 마당 모래를 밟으며 갔다. 눈 오는 날 채로 뿌려달라던 흰 유언을 밟고 갔다. 참나무 밑에서 달을 보던 자야가 나를 반겼다. 느티나무 밑은 대낮인데 참나무 밑은 우리 둘만의 밤이었다. 나는 그녀의 손을 꼭 잡고 울었다. 죽어서 만나는 서름이 무슨 기쁨이냐고 울었다. 한참 울다 보니 그것은 장발이 그려놓고 간 그녀의 스무 살 때 치마였다. 나는 찔레꽃을 그녀의 치마에 내려놓고 울었다. 죽어서도 눈물이 나온다는 사실을 손수건으로 닦지 못하고 울었다. 나는 말을 못했다. 찾아오라던 그녀의 집을 죽은 뒤에 찾아와서도 말을 못했다. 찔레꽃 향기처럼 속이 다 들어갔다는 말을 못했다. 수선화에게 정호승. 울지 마라. 외로우니까 사람이다. 살아간다는 것은 외로움을 견디는 일이다. 공연이 오지 않는 전화를 기다리지 마라. 눈이 오면 눈길을 걸어가고 비가 오면 빗길을 걸어가라. 갈대숲에서 가슴 검은 도요새도 너를 보고 있다. 가끔은 하나님도 외로워서 눈물을 흘리신다. 새들이 나뭇가지에 앉아 있는 것도 외로움 때문이고 네가 물가에 앉아 있는 것도 외로움 때문이다. 산 그림자도 외로워서 하루에 한 번씩 마을로 내려온다. 종소리도 외로워서 울려 퍼진다. 강변역에서 정호승. 너를 기다리다가 오늘 하루도 마지막 날처럼 지나갔다. 너를 기다리다가 사랑도 인생이라는 것을 깨닫지 못했다.
바람은 불고 강물은 흐르고 어느새 강변의 불빛마저 꺼져버린 뒤 너를 기다리다가 열차는 또다시 내 가슴 위로 소리 없이 지나갔다. 우리가 만남이라고 불렀던 첫눈 내리는 강변역에서 내가 아직도 너를 기다리고 있는 것은 나의 운명보다 언제나 너의 운명을 더 슬퍼하기 때문이다. 그 언젠가 겨울산에서 저녁 별들이 흘리는 눈물을 보며 우리가 사랑이라고 불렀던 바람 부는 강변역에서 나는 오늘도 우리가 물결처럼 다시 만나야 할 날들을 생각했다. 또 기다리는 편지. 정호승. 지는 저녁해를 바라보며 오늘도 그대를 사랑하였습니다. 날 저문 하늘의 별들은 보이지 않고 잠든 세상 밖으로 새벽달 빈 길에 뜨면 사랑과 어둠의 바닷가에 나가 저문은 섬 하나 떠올리며 울었습니다. 외로운 사람들은 어디론가 사라져서 해마다 첫 눈으로 내리고 새벽보다 깊은 새벽 섬기슭에 앉아 오늘도 그대를 사랑하는 일보다 기다리는 일이 더 행복하였습니다. 내가 사랑하는 사람. 정호승. 나는 그늘이 없는 사람을 사랑하지 않는다. 나는 그늘을 사랑하지 않는 사람을 사랑하지 않는다. 나는 한 그루 나무의 그늘이 된 사람을 사랑한다. 햇빛도 그늘이 있어야 맑고 눈이 부시다. 나무 그늘에 앉아 나뭇잎 사이로 반짝이는 햇살을 바라보면 세상은 그 얼마나 아름다운가. 나는 눈물이 없는 사람을 사랑하지 않는다. 나는 눈물을 사랑하지 않는 사람을 사랑하지 않는다. 나는 한 방울 눈물이 된 사람을 사랑한다. 기쁨도 눈물이 없으면 기쁨이 아니다. 사랑도 눈물 없는 사랑이 어디 있는가. 나무 그늘에 앉아 다른 사람의 눈물을 닦아주는 사람의 모습은 그 얼마나 고요한 아름다움인가. 사막 속 풍경. 기준. 모래밖에 없는 풍경. 사막은 마약처럼 짙은 중독성을 성처럼 쌓아두었다. 물에 위로 걸어가는 노을의 슬픈 뒷모습. 떠오르는 달은
노쇠한 노을이 못내 안쓰럽다. 풍경이 없는 하늘은 별만 혼자 고요를 공그리고 있다. 무수히 떨어지는 별빛에 놀란 어둠이 물에 속으로 숨어버렸다. 고요가 외로워 사막 위에 돌산을 향해 소리친다. 장명에서 울려 퍼지는 사막의 메아리. 바람길이 손뿍을 치며 흥얼대는데 노래인지 시인지 바람인지 바람 속 바람인지 알 수 없다. 풍월이 모래바람을 일으켜 퀵샌드로 풍경을 삼켜버렸다. 그럴 때마다 모래바람이 모래의 풍경을 삼키곤 한다. 도시에 두고 온 풍경이 정지된 시간 속으로 사라지고 풍경과 풍경의 공간이 태양과 모래 속에 묻혔다. 시간이 바람의 등을 타고 본래의 모습을 지우며 사라진다. 선인장으로 다시 핀 오아시스의 꿈. 사막의 모래 알갱이 하나에서 코스모스가 여전히 팽창하고 있다. 40일의 기도를 간직한 그가 서서히 몸을 일으키고 있다. 광야는 광장이 되고 있다. 나의 길 한용운. 이 세상에는 길도 많기도 합니다. 산에는 돌길이 있습니다. 바다에는 뱃길이 있습니다. 공중에는 달과 별의 길이 있습니다. 강가에서 낚시질하는 사람은 모래 위에 발자취를 냅니다. 들에서 나물 캐는 여자는 방초를 밟습니다. 악한 사람은 죄의 길을 쫓아갑니다. 의 있는 사람은 옳은 일을 위하여 칼날을 밟습니다. 서산에 지는 해는 붉은 노을을 밟습니다. 봄 아침의 맑은 이슬은 꽃머리에서 밑거름을 탑니다. 그러나 나의 길은 이 세상에 둘밖에 없습니다. 하나는 님의 품에 안기는 길입니다. 그렇지 아니하면 죽음의 품에 안기는 길입니다. 그것은 만일 님의 품에 안기지 못하면 다른 길은 죽음의 길보다 험하고 괴로운 까닭입니다. 아, 나의 길은 누가 내었습니까? 아, 이 세상에는 님 아니고는 나의 길을 낼 수가 없습니다. 그런데 나의 길은 님이 내었으면 죽음의 길은 왜 내셨을까요? 끝끝내 정호승. 헤어지는 날까지 사랑한다는 말 한마디 하지 못했습니다. 헤어지는 날까지 차마 사랑한다는 말 한마디 하지 못했습니다.
그대의 처음과 같이 아름다울 줄을, 그대 처음과 같이 영원할 줄을 헤어지는 날까지 알지 못하고 순결하게 무덤가에 무더기로 핀 흰 쌀이꽃만 꺾고 바쳤습니다. 사랑도 지나치면 사랑이 아닌 것을, 눈물도 지나치면 눈물이 아닌 것을 헤어지는 날까지 알지 못하고 끝끝내 사랑한다는 말 한마디 하지 못했습니다. 끝끝내 사랑한다는 말 한마디 하지 못했습니다. "사평역에서" 곽재구. 막차는 좀처럼 오지 않았다. 대합실 밖에는 밤새 송이눈이 쌓이고 흰보라 수수꽃 눈시린 유리창마다 돋밤 난로가 지펴지고 있었다. 금음처럼 몇은 졸고 몇은 감기에 굴러기고 그리웠던 순간들을 생각하며 나는 한 줌의 톱밥을 불빛 속에 던져주었다. 내면 깊숙이 할 말들은 가득해도 청색의 손바닥을 불빛 속에 적셔두고 모두들 아무 말도 하지 않았다. 산다는 것이 때론 술에 취한 듯 한 두릅의 굴비, 한 광주리의 사과를 만지작거리며 귀향하는 기분으로 침묵해야 한다는 것을 모두들 알고 있었다. 오리알은 기침소리와 쓴 약 같은 입술 담배 연기 속에서 싸륵싸륵 눈꽃은 쌓이고, 그래 지금은 모두들 눈꽃의 화음에 귀를 적신다. 자정 넘으면 낯설음도 뼈아픔도 다 서론인데 단풍잎 같은 몇 잎의 차창을 달고 밤 열차는 또 어디로 흘러가는지, 그리웠던 순간들을 호명하며 나는 한 줌의 눈물을 불빛 속에 던져 주었다. 님의 침묵. 한용운. 님은 갔습니다. 아, 사랑하는 나의 님은 갔습니다. 푸른 산빛을 깨치고 단풍나무 숲을 향하여 난 작은 길을 걸어서 참어 떨치고 갔습니다. 황금의 꽃같이 굳고 빛나던 옛 맹선은 차디찬 티끌이 되어서 한숨의 미풍에 날아갔습니다. 날카로운 첫 키스의 추억은 나의 운명의 지침을 돌려놓고 뒷걸음 쳐서 사라졌습니다. 나는 향기로운 님의 말소리에 기먹고 꽃다운 님의 얼굴에 눈 멀었습니다. 사랑도 사람의 일이라 만날 때 미리 떠날 것을 염려하고
경계하지 아니한 것은 아니지만 이별은 뜻밖의 일이 되고 놀란 가슴은 새로운 슬픔에 터집니다. 그러나 이별을 쓸데없는 눈물의 원천을 만들고 마는 것은 스스로 사랑을 깨트리는 것인 줄 아는 까닭에 걷잡을 수 없는 슬픔의 힘을 옮겨서 새 희망의 정수바기에 들어부었습니다. 우리는 만날 때 떠날 것을 염려하는 것과 같이 떠날 때 다시 만날 것을 믿습니다. 아, 님은 갔지만은 나는 님을 보내지 아니하였습니다. 제 곡조를 못 이기는 사랑의 노래는 님의 침묵을 휩싸고 돕니다. 사랑이 지워지면 최우용. 저녁 무렵 회색빛 하늘이 날땅처럼 짙어지자 바람이 느리고 쓸쓸하게 배회했다. 사랑이 지워지면 다시 시작되는 날들이 먼 길처럼 돌아갔다. 슬픈 날이 많았다. 고독이 잠든 잎사귀라도 깨울까봐 행여 그대에게 속마음 들킬까봐 살고자 한 날들이 겨울밤 안에서 스스로 숨었다. 내 세월은 떨어지는 꽃잎 하나 붙잡지 못했지만 눈물 베인 밤하늘에 마주치지 못한 슬픔이 남아있다면 생애 끝까지 거스리지 않으리. 나의 양심에 자란 사랑은 늘 아팠다. 나비가 봄을 찾아 떠났다. 헐벗은 가로수가 인내한 시간들이 핏줄처럼 뿌리에서 비상한다. 들판과 햇살 사이로 흐르는 강물 사이로 이 시간 사이로 나름 최선을 다하는 자기 몫의 인생들 사이로 작은 바람이 있다면 마음 안에 정직을 품고 나도 벚꽃잎처럼 세상 속으로 다시 집을 나서고 싶다. 화살나무에는 화살이 있었다. 한상현. 너에게 가려고 시침과 초침을 떼어버렸다. 너에게 가려고 기억을 묶고 가을도 묶었지만 내겐 늘 겨울이었다. 너에게 쓰다만 미완성의 시 한 편이 미루나무 꼭대기에 매달려 있다. 큐피드는 심장에 사랑의 화살을 쏘았고 후에는 아홉 개의 화살로 아홉 개의 태양을 떨어뜨렸다지만 너의 차가운 침묵은 내 심장을 쏘고 또 쏘고 있다. 봉인된 문을 열고 시간을 조율하고 있다. 움츠렸던 마음의 몰락이 아니라 거짓과 기만이 몰락했던 것이다. 너에게 짜릿한 해답이 될 수 있기를 그리움만 더해가는 가슴에 꾹꾹 새기고 있다. 분침은 덜컥덜컥 네모 바퀴 자전거를 타고 있다. 끝내 한마디 말도 못하고
등 뒤에서 쏟아지는 눈송이만 하나 둘 세고 있다. 팽팽히 당겨진 시위에 영혼을 담고 있다. 너에게 가려고. 비의 연가 김정국. 지친 마음에 염치 없이 비가 내린다. 언제 끝날까? 그 끝을 마냥 기다리다가 나의 가슴은 비가 흥건하고 내가 아스라이 빗물에 젖으면 나는 너무 아프다. 비가 나의 영혼까지 차올라 시간에 찌든 그리움이 물컹하고 그때의 기억이 통증이 되면 나는 이 밤도 가로등처럼 깨어있다. 빗속을 바람처럼 헤매다가 불빛 하나가 흔들리며 다가와 너인가 싶어 죽을 만큼 두근거렸지만 아주 낯선 얼굴에 나는 속절없이 빗물에 녹아내린다. 달아버린 마음에 비가 무심히 내린다. 언제일까? 그날을 늘 기다리다가 나의 가슴에서 너는 홍수가 되고 너무 미운 그리움이 되어도 너는 언제나 설레는 나의 꿈이다. 나도 당신의 나무가 되고 싶었다. 송연 염혜원. 나무를 바라보는 당신을 본다. 당신이 나무라고 말해주고 싶었다. 하늘을 바라보는 당신을 본다. 당신이 하늘이라고 말해주고 싶었다. 그림자마저 슬퍼 보이는 당신을 그리워하지 않는 일이 더 어려웠다. 고독이 매달려 있는 당신의 어깨는 한순간을 살아내고 계절을 보낸다. 심장을 다독이는 손끝에 꽃잎처럼 매달려 세상이 흔들어대도 기적처럼 머문다. 하늘 아래 메아리 없는 그리움. 한 계절을 살아내고 세월을 보낸다. 나도 당신의 나무가 되고 싶었다. 그 여자네 집 김용택. 가을이면 은행나무 은행잎이 노랗게 물드는 집, 해가 저무는 날 먼 데서도 내 눈에 가장 먼저 뜨이는 집. 생각하면 그리웠고 바라보면 정다웠던 집. 어디 갔다 늦게 집에 가는 밤이면 불빛이, 따뜻한 불빛이 검은 산 속에 깜빡깜빡 살아있는 집. 그 불빛 아래 앉아 술을 놓으며 앉아있을 그 여자의 까만 머릿결과 어깨를 생각만 해도 손길이 따뜻해 오는 집. 살구꽃이 피는 집. 봄이면 살구꽃이 하얗게 피었다가
꽃잎이 하얗게 담 너머까지 날리는 집. 살구꽃 떨어지는 살구나무 아래로 물을 길어오는 그 여자 물동이 속에 꽃잎이 떨어지면 꽃잎이 일으킨 물결처럼 가 닿고 싶은 집. 샛노란 은행잎이 지고 나면 그 여자 아버지와 그 여자 큰오빠가 지붕에 올라가 하루 종일 노랗게 지붕을 이는 집. 노란 초가집. 어쩌다가 열린 대문 사이로 그 여자네 집 마당이 보이고 그 여자가 마당을 왔다 갔다 하며 무슨 일이 있는지 무슨 말인가 잘 알아들을 수 없는 말소리와 옷자락이 대문 틈으로 언뜻언뜻 보이면 그 마당에 들어가서 나도 그 일에 참견하고 싶었던 집. 마당의 햇살이 노란 집. 저녁 연기가 곱게 올라가는 집. 뒤안에 감이 붉게 익는 집. 참새떼가 지저귀는 집. 보리타작, 콩타작 도리깨가 지붕 위로 보이는 집. 눈 오는 집. 아침 눈이 하얗게 처마 끝을 지나 마당에 내리고 그 여자가 몸을 웅숭그리고 아직 쓸지 않은 마당을 지나 뒤안으로 김치를 내려가다가 아따 눈이 참말로 이쁘게도 온다이 하며 눈이 가득 내리는 하늘을 바라보다가 싱그러운 이마와 검은 속눈썹에 걸린 눈을 털며 김치독을 열 때 하얀 눈송이들이 어두운 김치독 안으로 하얗게 내리는 집. 김치독에 엎드린 그 여자의 등에 하얀 눈송이들이 하얗게 하얗게 내리는 집. 내가 한방눈이 되어 내리고 싶은 집. 밤을 새워 몇 밤을 새워 눈이 내리고 아무도 오가는 이 없는 늦은 밤. 그 여자의 방에서만 따뜻한 불빛이 새어나오면 발자국을 숨기며 그 여자네 집 마당을 지나 그 여자의 방 앞 뜰방에 서서 그 여자의 눈 맞은 신을 보며 머리에 어깨에 쌓인 눈을 털고 가만 가만 내리는 눈송이들도 들리지 않는 목소리로 가만 가만히 그 여자를 부르고 싶은 집. 그 여자네 집. 어느 날인가 그 어느 날인가 못밥을 머리에 이고 가다가 나와 딱 마주쳤을 때 어머나 깜짝 놀라며 뚝 멈추어 서서 두 눈을 동그랗게 뜨고 나를 쳐다보며 반가움을 하나도 감추지 않고 환하게 들판에 고봉으로 담아놓은 쌀밥같이 환하게 하얀 이를 다 드러내고 웃던 그 여자, 한바꽃 같던 그 여자. 그 여자가 꽃 같은 19살까지 살던 집. 우리 동네 바로 이 동네 가운데 고사 첫 집. 내가 밖에서 집으로 갈 때 차에서 내리면 제일 먼저 눈길이 가는 집. 그 집 앞을 다 지나도록 그 여자 모습이 보이지 않으면 저절로 발걸음이 느려지는 그 여자네 집. 지금은 아 지금은 이 세상에 없는 집. 내 마음 속에 지어진 집. 눈 감으면 살구꽃이 바람에 하얗게 날리는 집. 눈 내리고 아 눈이 살구나무 실가지 사이로 목화송이 같은 눈이 사흘이나 내리던 집. 그 여자네 집. 언제나 그 어느 때나 내 마음이 먼저가 있던 집. 그 여자네 집. 생각하면 생각하면 생각하면.
전화를 걸고 있는 중. 나태주. 바람 부는 날이면 전화를 걸고 싶다. 하늘 맑고 구름 높이 뜬 날이면 더욱 전화를 걸고 싶다. 전화 가운데서도 핸드폰으로 멀리 멀리 있는 사람에게 오래 오래 잊고 살던 이름조차 가물가물한 사람을 찾아내어 잘 있느냐고, 잘 있었다고, 잘 있으라고, 잘 있을 것이라고. 아마도 나는 오늘 바람이 되고 싶고 구름이 되고 싶은가 보다. 가볍고 가벼운 전화 음성이 되고 싶은가 보다. 나는 지금 자전거를 끌고 개울길을 따라가면서 너에게 전화를 걸고 있는 중이다. 서시 윤동주. 죽는 날까지 하늘을 우러러 한 점 부끄러움이 없기를 입새이는 바람에도 나는 괴로워했다. 별을 노래하는 마음으로 모든 죽어가는 것을 사랑해야지. 그리고 나한테 주어진 길을 걸어가야겠다. 오늘 밤에도 별이 바람에 스치운다. 새로운 길. 내를 건너서 숲으로, 고개를 넘어서 마을로. 어제도 가고 오늘도 갈 나의 길, 새로운 길. 민들레가 피고 까치가 날고 아가씨가 지나고 바람이 일고 나의 길은 언제나 새로운 길, 오늘도 내일도. 내를 건너서 숲으로, 고개를 넘어서 마을로. 참외로. 파란 녹이 낀 구리 거울 속에 내 얼굴이 남아있는 것은 어느 왕조의 유물이기에 이다지도 욕될까. 나는 나의 참회의 글을 한 줄에 줄이자. 만 24년 1개월을 무슨 기쁨을 바라 살아왔던가. 내일이나 모레나 그 어느 즐거운 날에 나는 또 한 줄의 참회록을 써야 한다. 그때 그 젊은 나이에 왜 그런 부끄러운 고백을 했던가. 밤이면 밤마다 나의 거울을 손바닥으로 발바닥으로 닦아보자. 별 헤는 밤. 계절이 지나가는 하늘에는 가을로 가득 차 있습니다. 나는 아무 걱정도 없이 가을 속의 별들을 다 헤일 듯합니다. 가슴 속에 하나 둘 새겨지는 별을 이제 다 못 헤는 것은 쉬이 아침이 오는 까닭이요, 내일 밤이 남은 까닭이요, 아직 나의 청춘이 다하지 않은 까닭입니다. 별 하나의 추억과 별 하나의 사랑과 별 하나의 쓸쓸함과 별 하나의 동경과 별 하나의 시와 별 하나의 어머니,
어머니. 어머님, 나는 별 하나의 아름다운 말 한마디씩 불러봅니다. 소학교 때 책상을 같이 했던 아이들의 이름과 폐, 경, 옥, 이런 이국 소녀들의 이름과 벌써 애기 어머니 된 계집애들의 이름과 가난한 이웃 사람들의 이름과 비둘기, 강아지, 토끼, 노새, 노루, 프랑시스 잠, 라이너 마리아 릴케, 이런 시인의 이름을 불러봅니다. 이네들은 너무나 멀리 있습니다. 별이 아스라이 멀듯이 어머님, 그리고 당신은 멀리 북간도에 계십니다. 나는 무엇이 그리워 이 많은 별빛이 내린 언덕 위에 내 이름자를 써보고 흙으로 덮어버렸습니다. 나는 밤을 새워 우는 벌레는 부끄러운 이름을 슬퍼하는 까닭입니다. 그러나 겨울이 지나고 나의 별에도 봄이 오면 무덤 위에 파란 잔디가 피어나듯이 내 이름자에 묻힌 언덕 위에도 자랑처럼 풀이 무성할 계획이다. 편지. 누나, 이 겨울에도 눈이 가득이 왔습니다. 흰 봉투에 눈을 한 줌 넣고 글씨도 쓰지 말고 우표도 붙이지 말고 말쑥하게 그대로 편지를 붙일까요? 누나 가신 나라엔 눈이 아니 온다기에. 자화상. 산 모퉁이를 돌아 논가 외딴 우물을 홀로 찾아가선 가만히 들여다봅니다. 우물 속에는 달이 밝고 구름이 흐르고 하늘이 펼치고 파란 바람이 불고 가을이 있습니다. 그리고 한 사나이가 있습니다. 어쩐지 그 사나이가 미워져 돌아갑니다. 돌아가다 생각하니 그 사나이가 가엾어집니다. 도로가 들여다보니 사나이는 그대로 있습니다. 다시 그 사나이가 미워져 돌아갑니다. 돌아가다 생각하니 그 사나이가 그리워집니다. 우물 속에는 달이 밝고 구름이 흐르고 하늘이 펼치고 파란 바람이 불고 가을이 있고 추억처럼 사나이가 있습니다. 쉽게 쓰여진 시. 창밖에 밤비가 속살거려 육첩방은 남의 나라. 시인이란 슬픈 천명인 줄 알면서도 한 줄 시를 적어볼까. 땀내와 사랑내 포근히 품긴 보내주신 학비 봉투를 받아 대학 노트를 끼고 늙은 교수의 강의를 들으러 간다. 생각해보면 어릴 때 동무들 하나 둘 죄다 잃어버리고 나는 뭘 봐라. 나는 다만 홀로 침전하는 것일까. 인생은 살기 어렵다는데 시가 이렇게 쉽게 쓰여지는 것은 부끄러운 일이다. 육첩방은 남의 나라. 창밖에 밤비가 속살거리는데 등불을 밝혀 어둠을 조금 내몰고 시대처럼 올 아침을 기다리는 최후의 나. 나는 나에게 작은 손을 내밀어 눈물과 위안으로 잡는 최초의 악수. 길. 잃어버렸습니다. 무얼 어디다 잃었는지는 몰라.
두 손이 주머니를 더듬어 길에 나아갑니다. 돌과 돌과 돌이 끝없이 연달아 길은 돌담을 끼고 갑니다. 담은 쇠문을 굳게 닫아 길 위에 긴 그림자를 들이우고 길은 아침에서 저녁으로, 저녁에서 아침으로 통했습니다. 돌담을 더듬어 눈물 짓다 쳐다보면 하늘은 부끄럽게 푸릅니다. 풀 한 폭이 없는 이 길을 걷는 것은 담 저쪽에 내가 남아있는 까닭이고 내가 사는 것은 다만 잃은 것을 찾는 까닭입니다. 또 다른 고향. 고향에 돌아온 날 밤에 내 백골이 따라와 한 방에 누웠다. 어두운 방은 우주로 통하고 하늘에선 소리처럼 바람이 불어온다. 어둠 속에서 곱게 풍화작용하는 백골을 들여다보며 눈물 짓는 것이 내가 우는 것이냐, 백골이 우는 것이냐, 아름다운 혼이 우는 것이냐. 지조 높은 개는 밤을 새워 어둠을 짓는다. 어둠을 짓는 개는 나를 쫓는 것일 게다. 가자, 가자. 쫓기우는 사람처럼 가자. 백골 몰래 아름다운 또 다른 고향에 가자. 십자가. 쫓아오던 햇빛인데 지금 교회당 꼭대기 십자가에 걸렸습니다. 첨탑이 저렇게 높은데 어떻게 올라갈 수 있을까요? 종소리도 들려오지 않는데 휘파람이나 불며 서성거리다가 괴로웠던 사나이. 행복한 예수 그리스도에게처럼 십자가가 허락된다면 모가지를 드리우고 꽃처럼 피어나는 피를 얻어가는 하늘 밑에 조용히 흘리겠습니다. 호주머니. 넣을 것 없어 걱정이던 호주머니는 겨울이면 주먹 두 개 가뿍가뿍. 겨울. 처마 밑에 시래기 다래미 바삭바삭 추워요. 길바닥에 말똥 동그래미 달랑달랑 얼어요. 봄. 우리 애기는 아랫발치에서 콜콜, 고양이는 부뜸하게서 가릉가릉, 애기 바람이 나뭇가지에서 솔솔, 아저씨 애님이 하늘 한가운데서 쨍쨍. 눈. 지난 밤에 눈이 소복히 왔네. 지붕이랑 길이랑 밭이랑 추워한다고 덮어주는 이불인가 봐. 그러기에 추운 겨울에만 내리지. 무서운 시간. 거, 나를 부르는 게 누구요? 가랑잎 이파리 풀어 나오는 그늘인데 나 아직 여기 호흡이 남아있어. 한 번도 손들어 보지 못한 나를, 손들어 펴할 하늘도 없는 나를, 어디에 내 한 몸 둘 하늘이 있어 나를 부르는 게요?
일을 마치고 내 죽는 날 아침에는 서럽지도 않는 가랑잎이 틀어질 텐데 나를 부르지도 마오. 사랑스런 추억. 봄이 오던 아침 서울 어느 조그만 정거장에서 희망과 사랑처럼 기차를 기다려 나는 플랫폼에 간신한 그림자를 떨어뜨리고 담배를 피웠다. 내 그림자는 담배 연기 그림자를 날리고 비둘기 한 때가 부끄러울 것도 없이 나래 속을 쏙쏙 햇빛에 비춰 날았다. 기차는 아무 새로운 소식도 없이 나를 멀리 실어다 주어 봄은 다 가고 동경교의 어느 조용한 하숙방에서 옛거리에 남은 나를 희망과 사랑처럼 그리워한다. 오늘도 기차는 몇 번이나 무의미하게 지나가고 오늘도 나는 누구를 기다려 정거장 가차운 언덕에서 서성거릴 게다. 아, 젊음은 오래 거기 남아있거라. 산엽의 오후. 내 노래는 오히려 서른 산울림. 골짜기 길에 떨어진 그림자는 너무나 슬프구나. 오후의 명상은 아 졸려. 소년. 여기저기서 단풍잎 같은 슬픈 가을이 뚝뚝 떨어진다. 단풍잎 떨어져 나온 자리마다 봄을 마련해 놓고 나뭇가지 위에 하늘이 펼쳐져 있다. 가만히 하늘을 들여다보려면 눈썹에 파란 물감이 든다. 두 손으로 따뜻한 볼을 쓸어보면 손바닥에도 파란 물감이 묻어난다. 다시 손바닥을 들여다본다. 손금에는 맑은 강물이 흐르고 맑은 강물이 흐르고 강물 속에는 사랑처럼 슬픈 얼굴 아름다운 순이의 얼굴이 어린다. 소녀는 황홀히 눈을 감아본다. 그래도 맑은 강물은 흘러 사랑처럼 슬픈 순이의 얼굴, 아름다운 순이의 얼굴은 어린다. 아우의 인상화. 붉은 이마에 싸늘한 달이 서리어 아우의 얼굴은 슬픈 그림이다. 발걸음을 멈추어 살그머니 앳된 손을 잡으며 너는 자라 무엇이 되려니? 사람이 되지. 아우의 설은 진정코 설은 대답이다. 슬며시 잡았던 손을 놓고 아우의 얼굴을 다시 들여다본다. 싸늘한 달이 붉은 이마에 젖어 아우의 얼굴은 슬픈 그림이다. 병원. 살구나무 그늘로 얼굴을 가리고 병원 뒤뜰에 누워 젊은 여자가 흰 옷 아래로 하얀 다리를 드러내놓고 일광욕을 한다. 한나절이 기울도록 가슴을 앓는다는 이 여자를 찾아오느니 나비 한 마리도 없다. 슬프지도 않은 살구나무 가지에는 바람조차 없다. 나도 모를 아픔을 오래 참다 처음으로 이곳에 찾아왔다. 그러나 나의 늙은 의사는
젊은이의 병을 모른다. 나한테는 병이 없다고 한다. 이 지나친 시련, 이 지나친 피로. 나는 성내서는 안 된다. 여자는 자리에서 일어나 옷깃을 여미고 화단에서 금자나 한 포기를 따 가슴에 꽂고 병실 안으로 사라진다. 나는 그 여자의 건강이, 아니 내 건강도 속히 회복되기를 바라며 그가 누웠던 자리에 누워본다. 초한대. 초한대 내 방에 풍긴 향내를 맡는다. 광명의 제단이 무너지기 전 나는 깨끗한 재물을 보았다. 염소의 갈비뼈 같은 그의 몸, 그의 생명인 심지. 백옥 같은 눈물과 피를 흘려 불살려버린다. 그리고 책상머리에 아롱거리며 선녀처럼 촛불은 춤을 춘다. 매를 본 꿩이 도망하듯이 암흑이 창구멍으로 도망한 나의 방에 풍긴 재물의 위대한 향내를 맛보노라. 진정한 여행. 나짐 히크메트. 가장 훌륭한 시는 아직 쓰이지 않았고 가장 아름다운 노래는 아직 불리지 않았다. 최고의 날들은 아직 살지 않은 날들. 가장 넓은 바다는 아직 가지 않았고 가장 먼 여행은 아직 시작되지 않았다. 불멸의 춤은 아직 추워지지 않았고 가장 빛나는 별은 아직 뜨지 않았다. 무엇을 할 것인지 더 이상 알 수 없을 때 그때가 비로소 진정한 무엇인가를 할 수 있고 어느 길로 갈 것인지 더 이상 알 수 없을 때 그때가 비로소 진정한 여행의 시작이다. 광야 264. 까마득한 날에 하늘이 처음 열리고 어디에 닭 우는 소리 들렸으랴. 모든 산맥들이 바다를 연모해 휘달릴 때도 차마 이곳을 범하던 못하였으리라. 끊임없는 광음을 부지런한 계절이 피어선지고 큰 강물이 비로소 길을 열었다. 지금 눈 내리고 매화 향기 홀로 아득하니 내 여기 가난한 노래의 씨를 뿌려라. 다시 천고의 뒤에 백마 타고 오는 초인이 있어 이 광야에서 목 놓아 부르게 하리라.